반갑습니다. 77입니다. 요번에 캘리포니아 쪽으로 갔다 와서 미국 주택은 보니까 벽난로를 이렇게 다 많이 설치해서 일반화되어 있는 것 같아요. 우리나라는 아파트 공동주택에 많이 살기 때문에 뭐 또 그런 벽난로 필요 없을 수도 있고 문화적으로 그래요. 그래서 미국이나 유럽 분들은 특히 저 추운 지방 쪽에는 그 조상 때부터 그 벽난로 장작을 떼고 이런 게 문화로 내려옵니다. 이제 지구촌 시대가 되다 보니까 그 정보가 이제 다 알게 되잖아요. 우리나라 난방 방식은 정말 최고의 훌륭한 난방 방식입니다. 어쨌든 오늘은 이 벽난로에 대해서, 그리고 벽난로 말고 이게 노출형, 매립형이 있는데 그 노출형은 그냥 난로 개념이니까 그 노출형에 대한 얘기는 이제 안 하고 이 벽난로에 대해서, 벽난로 종류와 또 그 특성, 그런 걸 좀 얘기를 드리려고 그래요. 이 벽난로는 추울 때 난로를 피우고 가족들이 다 벽난로 가장자리에 이제 모여서 따뜻하게 침대에 가서 잠자기 전까지 모여서 얘기꽃도 피우고 또 뭐 간단한 조리도 해 먹을 수 있고 그런 역할을 하는 중요한 요소인 것 같아요. 그리고 근래에 와서는 그런 난방의 역할도 좋지만은 이 인테리어의 요소로서 아주 중요한 요소가 되는 것 같습니다. 제가 이번에 캘리포니아 그 지역에 거기가 와이너리 포도밭 그 근처에 주택인데 거기에 오리지널 벽난로가 있습니다. 그래서 이제 장작을 떼는데 그 옆에 보면은 그 장작을 이제 이렇게 집어넣는 집게, 뭐 또 재를 푸는 삽 이런 것도 있지만은 그 옆에 자루가 긴 프라이팬하고 그 자루가 긴 그 냄비 같은 거, 이 조리기구가 옆에 또 있어요. 왜냐하면 벽난로 거기다가 이렇게 너무 가까이 가면 자루가 짧고 뜨겁잖아요. 그래서 거기다 뭐 간단한 거 조리도 해 먹고 머시멜로우도 또 구워 먹고 뭐 이런 역할을 하는 그러한 재미있는 요소가 벽난로인 것 같습니다. 근데 이 첫째 이제 종류를 보면은 크게 요즘에 한 세 가지로 나눌 수가 있는데 오리지널 장작되는 벽난로하고 그다음에 가스를 연료로 하는 가스 벽난로, 그리고 전기 벽난로 이렇게 있습니다. 근데 오리지널 벽난로는 이 효율은 떨어져요. 그 효율이라는 게 뭐냐면은 이 난방 역할을 하잖아요. 집안을 따뜻하게 해야 되는 그러한 역할이 벽난로인데 효율이 떨어집니다. 예를 들어서 장작을 이제 100을 집어넣었다. 그러면 이 따뜻한 이 에너지가 100이 나오면 효율이 그냥 100%죠. 근데 한 15%나 나올래나? 장작을 떼면은 그 뜨거운 열기는 굴뚝을 통해서 거의 다 올라가고 그저 한 15% 정도가 이렇게 온기로 그 정도 열 효율밖에 안 나오는 것 같아요. 그래서 열 효율이 많이 떨어집니다. 자동차 같으면 그 자동차 효율을 연비 또는 요새 전기자동차 전비 이렇게 나타내는데 그렇잖아요. 휘발유 연료를 1리터 넣고 10km를 달린다. 또는 디젤 같으면 1리터 디젤을 넣고 경유 1리터 넣고 한 뭐 18km 달린다. 이 엔진에서 경유 엔진이, 디젤 엔진이 효율이 더 좋습니다. 연료 1리터로 더 많이 가는 거예요. 파워가 좋습니다. 어쨌든 이 벽난로 얘기인데 이 오리지널 벽난로의 그 장단점을 얘기할 것 같으면 일단 장점은 그거죠. 어떤 정말 오리지널의 그 운치가 있습니다. 이렇게 장작을 떼면은 연기가 약간 이제 실내로도 유입이 되잖아요. 나무 타는 냄새도 좋고 그리고 장작이 탈 때 그 소리가 납니다. 타닥타닥 이런 조그만 소리들이 나면서 불꽃과 함께 요새 뭐 불멍을 때린다 그러는데 그 소리가 나요. 근데 그 장작이 타면서 이 작은 그 뭐라 그럴까 폭발을 하는 것 같아요. 막 탁탁 튑니다. 그래서 오리지널 그 벽난로 앞에는 이렇게 막아요. 뭐 철판이라든지 또는 이 철사로 메쉬 이렇게 짜가지고 망을 짜서 이렇게 거기다 앞에다 들이웁니다. 그래야 뭐가 불꽃이 탁 튀어서 나올 때 그 튀어나와서 뭐 카페트가 있을 수가 있고 마루도 있을 수가 있는데 그 불똥에 의해서 탈 수가 있습니다. 그래서 그걸 막아놔요. 또는 내열 유리로 깔끔하게 유리로 문짝을 달아서 막는 경우가 있는데 여러분 댁에 이제 벽난로나 뭐 주물 난로 노출식 이런 게 있을 때 주의해야 될 게 하나 있습니다. 그 유리문이 이렇게 난로에 돼 있는 경우에 꼭 알아두세요. 이 유리문에 유리하고 이 장작이 유리문에 이렇게 다 있으면 안 돼요. 문을 이렇게 닫을 때 그 확인하세요. 장작이 유리하고 이렇게 다 있으면은 유리가 깨집니다. 예. 그 이렇게 유리문 유리하고 장작이 다 있으면서 열이 계속 올라가잖아요. 그러면 여기에 유리에 열이 굉장히 올라가는데 이 장작이 다 있는 이 부분은 열이 안 올라가죠. 그러니까 유리가 열 팽창이 고르게 안 되기 때문에 그냥 깨져요. 내열 유리. 그거 깨지면 그 내열 유리는 구하기가 힘듭니다. 그
제가 이제 딱 한 군데 있어요. 거기가 이름이 유리공장이 성광유리였나? 예, 거기는 이렇게 사이즈를 딱 내가 깨졌잖아요. 그럼 그거 잘 재가지고 거기다 주문을 하면은 뭐 택배로 받을 수도 있고 그런데 그 독일제예요. 그 유리가 좀 특수합니다. 그 내열 유리가 잘 구하기가 힘들어요. 이런 특성이 있는데 거기에 반해서 또 단점도 많아요. 단점. 한번 벽난로 에피소드가 있는데 요즘에는 이제 미국에 그 뭐 미국은 거의 이제 단독주택이 많은데 뭐 아파트도 있지만은 그 벽난로 옛날에 설치는 오리지널로 장작난로를 많이 했어요. 거기 오레곤주인데 우리 이제 누나가 거기 또 사니까 저희 어머님이 또 가셨어요. 근데 이제 누나 매형이 없는데 저녁 때가 됐는데 그 박스들 있죠. 종이 박스 뭐 이런 거, 종이 뭐 이런 거를 벽난로에다 막 집어넣고 이제 태웠어요. 조금인데 사이렌이 울리고 경찰이 왔습니다. 폴리스가 왔어요. 왜 왔냐? 그 옆집에서 보니까 그 우리 집 굴뚝에서 막 빨간 불꽃들이 막 흩날리는 거예요. 왜? 그 종이를 뗐으니까. 벽난로는 그 딱 그냥 장작만 떼는 거예요. 장작. 그 종이나 뭐 휴지 이런 거 함부로 떼면요. 열 효율이 없다 그랬잖아요. 거진 뭐 85% 열이 그냥 불뚝으로 날아가니까 그 불똥들이 막 종이 불똥들이 날아간 거예요. 그러니까 주변에 옆집에서 굉장히 위험하게 생각 들지 않겠어요? 그러다 불 나면 어떡해요? 그래서 이제 911에다 걸었죠. 전화. 그러니까 즉시 온 거예요. 그래서 이제 연세든 한국 할머니가 그렇게 했으니까 주의를 주고 뭐 주의를 줘야 뭐 잘 못 알아듣지만은 그렇게 해서 그런 주의받은 에피소드가 있어요. 그리고 또 이번 미국에서도 보니까 그 흔해 빠진 집 질 때 쓰는 나무 종류들은 전부 파인트리입니다. 그 소나무 종류죠. 소나무 침엽수 종류를 이 목재로 집 짓는데 많이 쓰지만은 그 흔한 그 나무는 벽난로에는 그거 안 써요. 참나무라 그러죠. 우리나라에서도 벽난로에는 참나무, 장작계피, 마궁에도 참나무를 많이 쓰는 이유가 그게 이제 불이 화력이 좋고 오래 갑니다. 한번 넣으면은. 미국도 마찬가지예요. 그런 소나무 종류 안 쓰고 이 벽난로에 쓰는 장작은 그 참나무 종류, 오크죠, 오크. 이 도토리 이런 열매가 맺히는 나무 종류들 그거 다 참나무 오크인데 그거 아니면은 뭐 사과나무 뭐 이런 과일나무 자른 거 그런 거를 벽난로 연료로 써요. 그러니까 오리지널 벽난로의 그 단점 또 우리나라에서도 써보신 분들은 아시겠지만은 이 운치 있고 멋있으라고 벽난로 설치했다가 이거 정말 재가 미세한 재도 난리죠. 먼지 그 다음에 또 연기 그 연기가 오래 이제 가면 끄스름도 막 생기고 그리고 또 그거 불 한번 피우는데 장작에 불 붙이기가 쉽지가 않아요. 그러니까 스타터 처음에 이제 이렇게 뭐 하여튼 불쏘시개로 불을 또 잘 이렇게 요령껏 불을 붙여서 피워야 됩니다. 이 열을 받아야지 장작이 계속해서 타잖아요. 불 붙이기도 좀 힘들고 겨울 되면 또 장작을 얻다가 이렇게 재놔야 되고 물론 전화해가지고 뭐 장작을 이렇게 배달 받아서 쓰기도 하지만 그 다음에 또 어떤 분들이 이제 장작을 직접 막 도끼로 좀 패고 막 짜게 해놓고 그러는데 참고로 이 장작이 잘 뽀개지지 않고 힘든 경우가 있어요. 두 가지인데 장작이 잘 안 말랐으면 잘 안 뽀개집니다. 그 다음에 또 하나는 도끼를 잘 살펴보세요. 도끼날이 너무 이렇게 홀쭉하잖아요. 그럼 장작이 잘 안 뽀개져요. 장작 뽀개는 도끼는 도끼날이 이렇게 굉장히 이렇게 각이 큽니다. 예. 그래서 도끼도 적정한 도끼를 써야지 장작이 잘 뽀개지지. 이렇게 나무를 이렇게 자르는 나무를 이렇게 벨 때 쓰는 그 도끼날 좁은 게 아니라 이렇게 좀 두꺼운 거 써야 돼. 그래야지 잘 뽀개집니다. 또 하나 오리지널 이 벽난로의 단점은 뭐냐면은 이 이제 난로 장작을 안 떼고 할 때는 이 찬 기류가 굴뚝에서부터 이렇게 내려옵니다. 예. 그 콜드 드래프트라고도 할 수 있는데 그 찬 그 냉기가 굴뚝을 통해서 이렇게 내려올 수가 있어요. 그래서 장작을 안 뗄 때는 문이 있는 그 벽난로는 이렇게 문을 닫아 놓는다든지 그래야 돼요. 밴쿠버에 살 때는 우리 장모님이 그 벽난로 거기가 무섭대요. 이렇게 시꺼멓게 돼 있고 또 그러니까 그래서 그게 이제 그 벽난로 그 구멍을 무서워했던 적이 있어요. 그래서 거기를 이렇게 가려놓고 장작 안 뗄 때는 그랬던 적이 있습니다. 그래서 오리지널 벽난로는 이제 이 정도가 있고 그 다음에 이제 많이 쓰는 게 가스 벽난로입니다. 그래서 요즘에 미국 신축 주택 한 70%는 거의 다 이 벽난로를 가스 벽난로로 합니다. 가스 벽난로는 어때? 편리하죠. 뭐 장작을 준비할 필요도 없고, 뭐 먼지나 재가 그렇게 날리는 것도 없고, 그리고 이렇게 장작을 처음에 불 피울 때 그 수고로움이 없죠. 스타터 뭐 불쏘시개를 이용해서 불을 이렇게 피워야 되는데 그런 것도 없고, 하여튼 편리합니다. 그리고 오리지널은 굴뚝 청소도 자주 해야 되고, 뭐 재도 퍼날라야 되고 그런데 그런 것도 없어요. 별로. 그죠?
이 가스벽난로 그 문이 주로 내열 유리로 돼 있는데 그 유리 안에 끄스름이 묻던지 뭐 그런 정도만 한 달에 한 번씩 이렇게 닦아주던지 그러면 돼요. 그리고 뭐 이렇게 딱 뭐 요새는 스위치로 돼 있어요. 항상 그 가스벽난로 안에 조그만 그 시약 불씨가 이렇게 촛불보다 쬐끄맣게 이렇게 켜져 있어요. 그 가스 별로 잡아먹질 않으니까. 그러면 스위치 탁 누르면 밸브가 열리면서 가스불이 탁 올라오죠. 근데 오리지널처럼 거기에 뭐예요? 이 가짜 장작이, 세라믹 장작이 이렇게 그럴듯하게 있습니다. 그러면 가스불이 막 타면서 정말 장작깨비처럼 이렇게 모양이 있어요. 근데 오리지널만큼 그런 운치는 없더라도 그 편리함이 있습니다. 오리지널은 어떻게 돼요? 장작이 이렇게 쌓여 있다가 또 다 타면서 장작이 이렇게 부스러져 무너지기도 하고 끝에 가서 이렇게 재하고 이런 게 남잖아요. 예. 그런데 이 가스벽난로는 항상 그 장작 모양이 똑같습니다. 똑같아요. 불꽃은 좀 크게 할 수도 있고 적게 할 수도 있고 난방 효율은 그 오리지널보다는 조금 좋은데 어쨌든 이것도 뭐 가스를 많이 잡아먹어요. 그래도 뭐 매일 뭐 계속 틀어놓는 게 아니고 이제 어떨 때 이게 너무 추운 날이라든지 또 분위기를 위해서 켜기도 하고 이렇기 때문에 참 편리해요. 그래서 요즘에는 뭐 거의 가스벽난로를 많이 씁니다. 제가 요번에 갔던 그 요세미티 그 산장 그 호텔 숙소 그 롯지에도 그 가스벽난로로 돼 있어요. 모양만. 예, 오리지널은 좀 번거롭고 그래서 그런지 그 숲속에도 그냥 가스벽난로를 해놨더라고요. 또 한 가지 장점은 이 불꽃 연출을 다르게 할 수 있어요. 그 세라믹 가짜 장작이 있지만은 거기에 예를 들어서 뭐 이게 구리 같은 철사를 좀 놓는다든지 그러면 또 불꽃이 초록색으로 또 나옵니다. 그래서 불꽃 모양을 좀 크게도 할 수 있고 작게도 할 수 있고 불꽃 모양을 이 노즐에 따라서 또 이 가스 벽난로 구성에 따라서 좀 또 모던하게도 할 수 있어요. 내열 유리로 깔끔하게 해가지고 그런 연출도 하고 그래서 이 가스 벽난로는 그런 게 또 장점이라고 할 수 있습니다. 단점으로 말할 것 같으면은 이게 이제 가스가 연소되니까 환기 좀 잘 해야 되고 또 가스 배관상의 그런 안전 점검 같은 거 좀 잘 해야 됩니다. 그리고 오리지널 장작 난로에 비해서 어떤 이렇게 불꽃이 타는 소리라든지 뭐 나무 타는 향기 이런 거는 없어요. 그게 조금 아쉬운 점이 될 수가 있습니다. 어쨌든 그 벽난로 있는 데까지 가스 라인만 이렇게 오면은 작동시키는데 설치하는데 뭐 어려움이 없어요. 그리고 이 설치도 아주 쉽습니다. 그리고 이 가스 이 배기관이 있는 스타일의 벽난로가 있고 가스인데도 이제 배기관 없이 그렇게 설치할 수 있는 그 환기를 좀 해야 되겠죠. 잘 이렇게 두 가지 타입이 있다 보시면 됩니다. 이 세 번째는 전기 벽난로인데 이 전기 벽난로는 진짜 뭐 아주 장점이 많아요. 또 심플합니다. 그래서 이 단독주택이 아니더라도 뭐 아파트라든지 뭐 운치 있게 뭐 사무실이라든지 이런 데도 갖다 그냥 딱 세팅을 하면 돼요. 전원만 들어오면 돼요. 다른 거 뭐 파이프라인, 뭐 가스 이런 것도 필요가 없죠. 그리고 장점은 뭐 아주 청결하고 깔끔합니다. 그리고 신뢰성이 있죠. 뭐 전기적으로 뭐 큰 트러블이 없을 테니까 연료라는 것도 따로 필요 없고 그냥 전기 라인만 있으면 돼요. 가스나 뭐 재가 날린다든지 먼지, 냄새, 뭐 소음, 아까 운치 있는 그런 사운드라 그랬는데 이번에는 단점으로 얘기하면 이게 뭐 소음도 되겠네요. 소음도 없습니다. 근데 하나는 이 작동 중에 이 전열선의 그 코일의 열을 이렇게 바람, 우리가 헤어 드라이기 있죠. 그 개념으로 생각하시면 돼요. 그러다 보니까 이 전기벽난로는 작동하면서 그 상대적으로 습도가 낮아지죠. 건조해집니다. 같이 뭐 가습기가 달려 있으면 모르겠는데 온도만 상승시키면 상대 습도는 떨어지는 거예요. 그래서 건조해집니다. 그런 정도가 이제 장단점, 특성으로 될 수 있죠. 요즘에 하도 잘 만들어서 그 불꽃 이미테이션이 진짜 불꽃 같아요. 막 펄럭펄럭 하면서 이 불꽃이 올라오는 그런 모습. 아쉬운 대로 그냥 간단하게 그 벽난로의 그런 이미지 연출을 할 수 있어서 이 전기 벽난로도 요즘에 꽤 인기가 있는 것 같아요. 그러니까 하나의 그냥 온풍기라고 전기 온풍기라고 생각하시면 돼요. 근데 불꽃 모양이 이렇게 연출되는 전기 온풍기다 이렇게 생각하시면 됩니다. 그래서 여러분도 기존 주택이든지 뭐 또는 이제 신축을 생각하시는 분들은 설계하시는 분하고 상의해서 벽난로를 어디 하나 탁 놓고 거기가 가족들의 어떤 구심점이 될 수 있는 그러한 장소가 될 수도 있을 것 같아요. 다음 시간에 좋은 영상으로 다시 뵙겠습니다.